书还乡为公。这时一月以中为公时，二月以大吕为公，正月以太卒为公，于月放此凡十二馆各备五升和六十升，五升乘一吊故十二吊，此即是正义之明文无用商角真与为别吊知法。以乐基要家曰：东方春其身角乐公于家中，余方各以其中律为公。若有商角之礼不得云公于家中，也又云五阴非公不调，五味非干不合，又动身移公唱而伤和，是谓善本。太平之乐也，周礼奏中歌大吕以四天神，正玄以中之中大吕之身为君君调也，故崔灵恩云六乐十二调亦不独论商角真语，也又云凡六乐者皆闻之以五声波之以八音，故之每曲皆须五声八音错综而能成也。欲寇子云：诗文古秦命公而总四声，则庆云福景风祥为寒。诗云：闻其公声使人温厚而宽大，闻其商声使人方廉而好。亦及古有清角清真之留，此则身为屈，今以五隐为五声银器所用者，是也于屈昔用公声不劳商角真与和，以得之循序论三条为君守者得正声之名，名之雅乐。昔在宫调以外真与角字为摇俗之音，而且西凉资杂既等区数既多，故得利于众调调个别区至如雅乐少虚，以宫为本立十二君而作部，可分配于调更成杂乱也。其奏大抵如此地，并从之故随代雅乐为奏中一宫娇妙，享用一调银器用五调旧宫，更尽其余声律皆不复通，或有能为蕊宾之功者，享四之祭祀之尽无绝者。红又修皇后房内之乐巨毛长侯包孙玉故事皆有终生而王素之意，乃言不可有。臣统云妇人无外事，而因教上柔柔以静为体不宜用，于中红等彩素统以取正焉。高祖前时颇好音乐，常以琵琶作歌二首，名曰的后天高托言夫妻之意，应即取之为房内区，命妇人并登歌上受并用之，职在宫内女人教习之。初后周故使玄中庆法七正七备合为十四盖准变宫变真，凡为七身有正有备而为十四也。长孙少远引国与冷周究云：武王伐殷遂在火自及四七未故，也既以七同其数而以律合其身，于是有七律。又引尚书大传位之七使其助云：魏中临中太促南吕孤喜应中蕊宾也，歌声不应此者皆去之。然具一君言也公商角真与为正变公变真为何加倍而有时四焉。又梁武帝加以卓备三七二十亿而同为驾，虽取凡会身不合古右后卫时公孙崇设中庆正备参玄之宏等病以为非，而据州官小虚执玄中庆半之为堵，全之为四正玄曰：中庆边玄之二八十
六而在一句中一堵庆，一堵谓之四，又引乐伟公为君，商为臣，君臣皆尊，各置一副故家十四而选十。六又据汉成帝时间为水兵的十庆十六每此皆玄八之意，也玄中庆法每句准之玄八用。七不取晋州之法玄七也。又参用以礼及尚书大传为公玄臣部之法北方北向应中起西庆次之中次之中次之大吕次之阶东城一建古在其东东古东方西向太促起北庆次之家中次之中次之姑喜次之皆南城一建古在其南东古南方北向中吕起东中次之蕤宾次之庆次之临中次之皆西城一建古在其西西古西方东向夷则其南中次之南吕次之庆次之无赦次之皆北城一建古在其北西古其大赦则撤北面而加真古祭天用雷古雷陶祭的用灵古临陶宗庙用鹿骨鹿陶各两设在玄内又准以礼公玄四面设伯中十二句各一臣位右甲丙跟人位各设中一句以丁新鬼位各臣庆一句共为二十句其宗庙殿庭郊秋设并同数建古于四余矣象二十四气一月为君四相同坐盖取毛传诗云四玄皆同知一古者伯中据以礼即为节俭而无何屈之意又大设有二伯皆乱及焉乃无臣屈之礼一后周以十二伯相升级之身运客写每伯中见古各一人每中庆传句各一人歌二人直接一人琴瑟珍著各一人每中句余生萧迪勋持各一人玄内著语各一人住在东吴在西二五各八亿乐人皆平金泽降勾一乐器并采州官餐知梁代则用其游善者其传据皆今五伯山氏以重牙术与流苏其乐器应七者天地之神皆诸七宗庙及殿庭则五色七晋宋故事相别各有助语记同时夹之今则不用又州官大司乐奏中歌大吕五云门以四天神奏太促歌应中午咸池以祭的只奏姑喜歌南吕五大韶以四四望奏蕤宾歌寒中五大夏以祭山川奏一则歌小吕五大户以响先比奏无赦歌家中五大武以响先祖祠乃周至立二王三客通己为六代之乐至四十纪四则分而用之以六乐配十二调一代之乐则用二调以随去六代之乐又无四望先比之纪经纪与古纪法有别乃以神之谓次分乐配焉奏中歌大吕以四元秋中所以宣六气也要破天神最为尊及故奏中以四之奏太促歌应中矣季方则太促所以赞扬出至昆仑后载之众故奏太促矣四之奏姑喜歌南吕以四五交神州姑喜所以敌节百物五
交神州天地之赐故奏孤喜。乙四之奏蕤宾歌函中以祭宗庙蕤宾所以安敬神人祖宗有国之本故奏蕤宾以四之奏仪则歌小吕以祭社祭先农仪则所以咏歌九谷贵在秋晨故奏仪则以四之奏无舍歌家中以祭巡狩方月无舍所以世人鬼物官风望至故奏无舍以四之同用文五二五其元秋降神六变方则降神八变宗庙地侠降神九变皆用招下其余祭享皆一变又周李王出奏王下师出奏四下叔孙通法迎神奏家至今亦随侍立明皇帝入出皆奏皇下群官入出皆奏四下时举上受奏虚下迎送神奏招下见交庙奏臣下宴享殿上奏登歌并文五五五何为八曲古有工商角真语五引梁以三朝元会奏之今改为五因其身西一工商不使差月为银器于五交将神奏之月令所谓孟春其音角是也通前为十三曲并内宫所奏天高地厚二曲于房中奏之何时五曲其登歌法准礼孝特生歌者在上袍竹在下大戴云清庙之歌弦一庆儿上府伯又在汉代读登歌者不以丝竹乱人生境代以来有登歌五人别生于上丝竹一步近处皆前此盖上书夹即名求伯府琴瑟矣永祖考来阁之意也良无乐论以为登歌者宋祖宗公也简礼记乃非元日所奏若三朝大庆百辟俱成生功极殿以永祖考君臣相对便须替替以此说非通还以加庆用之后周登歌被中庆琴瑟皆上设身管金岁因之和于以礼和瑟笙歌及深入例于阶下间歌和乐试宴饮知是以登歌法时有四人中东庆西宫各一人琴瑟真柱各一人并歌者三人职结七人并坐阶上生于萧迪勋持各一人并立阶下西晋贤官将功夫斟酌古今参而用之四神宴会通行之若有大四林宣臣于阶谈之上若策拜王公社公玄部用登歌试殿则为用登歌而不设玄古者人君时皆用乐之调矣曲时律之声使不失五常知性调唱四体令的时器之何故报业上言天子时隐蔽顺四时有时举乐所以顺天的养神明可作十二月均感天和其此则殿庭乐调之意也祭四季以分乐临轩朝会并用乐之律真乐玄太促之君乃至十二月玄大吕之君欲感君人情性允协阴阳之序也又闻五六十四人并黑戒则关进贤官将杀连长内丹造表领衣训居阁带乌皮履十六人执十六人执毛十六人执毛十六人执羽左手皆执月二人执到引前
在五人数外衣冠同五人五。五六十四人并服五遍诸钩。一革带乌皮履左直诸干右直。大七一诸干御七之文二人。执金居前二人执桃二人执。夺金对二四人于二人坐。二人执挠刺之二人执相在。左二人执雅在右各攻一人。坐自今以下来引并在五人。数外衣冠同五人周官所。为以金对合古今着结古今。挠指古今夺通古也又一。月季向得你攻出来就未总。干而山立思君道之难也。发扬岛立威而不残也无乱。皆作四海咸安也五十而受。命在城而定山东三城而平。蜀道四城而北狄士通五城。而江南士拓六城复坠以产泰。平高祖曰不须向功得直。向士可也然尽用之尽待武。出入皆作乐位之皆不用。四下经义一定即州官所谓。乐出入奏中古也又未。尽故事有毛于弩于及诸如。导引京剧尚书直云。干与李文称与月干七经文。五直与月五五直干七齐。毛于弩于等盖汉高祖自汉。终归八余之兵执仗。而五也既非正典西罢不用。十四年三月乐定秘书兼齐。张献公牛弘秘书城北。将军公姚察通直散其常侍。余部侍郎许善兴兼内史舍。人余。侍姬仪同三司东宫学士饶。杨伯刘真等奏曰陈文愧服。土。古由来司上雷出的奋者字。一经遂古帝王经邦玉。勿依让而临天下者四乐之。魏也勤焚经典乐书王缺元。至汉兴史家纠采祖述增广。积成朝献魏晋相成更佳。论讨严格之一备于故时勇。加之后久复崩离厌食。扶摇顿聚华土此其容乎何。必衣穿之上无其左任无。复为管之宫前言往事于斯。而近金陵建设朝事难奔地。则皇归灿然更备与内元阁。绝三百年余资以服为名胜。因齐惠昌在运京南征所良臣。乐人即敬宋齐张婉然。据至囊袋所不服者今夕服。之前朝所未得者今夕得之。化洽功臣于是乎在臣等服。奉明诏详定雅乐博访之因。旁求如燕言笑是非定其趣。旧曲为一代正乐具在本司。于是并撰歌词三十首诏并。令诗用践行者皆停之其人。兼音乐流辟日久弃其旧体者。并加禁曰勿存其本。先是高祖遣内史侍郎李元。操执内史沈卢思道等列卿。庙。歌词十二曲令乐人曹妙达。于泰乐教习以待周歌其出。引。神七言相元基区殿登歌六。言相清卑区送神礼。五言相行天区至世红等旦。改其身合于中律而辞。今敕定不敢一之至人寿元。年阳帝初为皇太子从享于。太。妙闻而非之乃上言曰清妙。
歌词文多幅不足以述。宣公德请更议定于是制诏。吏部尚书齐张公弘开府仪。同三司领太子洗马柳顾炎。秘书陈涉太常少卿许善心。内使舍人于是基礼部侍郎蔡真等更详故时创制雅乐歌词。其词元丘皇帝入制版未定，奏朝夏之乐以降天神，深弹奏皇夏之乐受玉帛灯，歌奏朝夏之乐皇帝降南壁一雷喜喜绝气声，弹并奏皇夏出深弹，祖入奏朝夏之乐皇帝出奏，闲夏之乐皇帝祭，作文武之武皇帝饮服酒坐，虚夏之乐皇帝反绝于殿海本位奏皇夏之乐五五，出作四夏之乐颂，神作朝夏之乐就辽魏还大。次并奏皇夏环秋降神奏朝夏词素祭典协良辰俱加见四皇真理方成乐以变感灵星回天卷辟华却下干宫沉精气欲降风望冠火通田竹阴界归受御神之灵庆阴阳烟渠动成陆生善祭福德司府刘弘作变区与皇帝深弹奏皇下词于目我君昭明有荣道祭区御宫阁悬穷百神警卫万国臣封人生得后性洽意封明发司正情优在宫弘基为永福作长龙登歌词得生理大道高享木旧阳司公制配为素血红生气免求标浮成感清玄性成史助之成灵矿载阴多福皇帝出奏闲下词赵阴崇四大报尊灵阴高进进扫地推成六宗随赵五尾培营云和发运孤竹阳清我资季节我卓为明元神事件百路来臣皇帝祭奏文武词皇以上帝受命自天瑞图作即文教侠宣四方监官万品陶真有苗思格无的称焉天地之精和乐具举体真翠耀荒世序正位吕端秋霜春雨皇帝饮服酒奏虚下词礼以公事见以享十载清玄酒被结相其回流分爵司妹宣持会君撤祖降将授离时轮以具百福司资客昌觉得永作弘基五五词玉立因其成干表则成功刊乱顺时金国兵唱武才武红七德景笔侠义化行冲赛三道被举二仪交太秦发自中义军莫大四进攻宿中古凡会万国思欢召人思赖想资借福康灾元首会我无将天长地久宋神奏朝下词想续恰似李师神之驾沿江持奔京区长离要深燕达杰成赵腾日玉古殿边辞下土身上悬瞻辽阔杳无忌惮群星流余晦皇帝就辽还大赐并奏皇下辞同上五交歌词五首吟诵神登歌与环秋同清帝歌词奏角音正宫出动木德为人精戒旦鸟立思春阳光续物温风先导严楚载金高田矣
茂溪生风结晶石，和生怀柔，被李明德为心。赤帝歌词奏真音，常吟开序言上为德直李斯。蒙池恒遇国仲离的位，芒种在时寒阴见实木全垂。蕤庆赏记行高明可处顺时，立即是招福举。帝歌词奏公音，原价作土顺位称坤运京城。德履更为尊本内色。公时生十万物资生四时闲。祭灵坛训扫圣乐高张威仪。恐被俘旅无疆。白帝歌词奏商音。西城赵杰圣德在秋三农梢。以九谷行收精气肃杀。商威六立严封古今繁霜陨。戴笠兵捷报赤法盛行神明。将古国不为宁。黑帝歌词奏语音。玄阴起后明灵初起红藏鱼。天智化雨水岩观众壁。心回日穷中洞绿广漠深风。玄尊是本天为直恩坛。外屈伏流景事。感帝奏弦下词吟诵神灯歌。与环秋同。帝祖垂典交天有章以春之。梦于国之阳简立为臣。桃袍丝上人神皆李明幽交。唱火灵将作火力载龙真哉。帝道贺以黄风。余祭奏弦下词吟诵神灯歌。与环秋同。朱明起后时载阳素若旧典。言五方家建以成圣乐奏器。续和平资灵又宫田祭与思。亦如人因俗复正化夫。蜡祭奏弦下词吟诵神灯歌。与环秋同。四方有四八蜡筹宫收藏祭。真格宋中始之必报。祭之思索三十告劳一日为，则神之必来临与至为义。知敬为人之至年成物复霸，一袭人皇恩以洽灵庆无垠。朝日戏月歌诗二首吟诵神灯歌与环秋同。朝日奏弦下词，浮木上朝吞资山沈木景寒。来由鬼畜属至持辉永时，和合必要俗太重伦明直归。晋昭世福免庆前尘。戏月奏弦下词，陈辉逐地狱流要敬天一粒。草随弦长珠胎逐望窥尘。行表蟾兔妾要资王母西郊。李继承幽谈福为后。方丘歌词四首为词四者余，并同环丘迎神奏招下词，柔公唱应得招成点胜玄交，匪木清辽唱父皇，秦前巨辽素生送河谷桃会，出贵其屯孔盖尽如在，素有成神虚乐庆福音，殿玉博登歌。道为生玉器乃包藏报功称。范英见有长六壶已愧。五流香贵城上直径下一章。神作为永帝业增昌。黄的指歌词奏弦下词。后载垂德坤丘主神英谈及。李北至梁臣见水臣杰。生立表纯尊胡系势必御朝。臣群望贤至金陵真作流，于国只备于人。宋神歌词奏招下词，殿祭撤以周耸灵驾士远游，洞四级扎九献庆。方流指横遍埋玉器衍身分，西神李显国文。神周奏弦下词吟诵神灯歌，与方秋同。
四海之内一合之壤的曰神。周物赖生长咸池既降，太哲思想生泉上黑玉石两。九玉载宁神功克广，设计歌词四首吟诵神灯歌。与方秋同，春齐设奏闲下词。后的开林方谈重四达以风，漏树之松子勾蒙寄生。山作伊始公其资盛载因修，指春齐既奏闲下词。历时新教波谲有先尊神志，捷报本为前瞻于树垒，望信开田方平简扶助永丰。年秋报设奏闲下词，北雍生李丹出表陈封西入，见华乐在庭园显济平，泉流又清如云以望高岭思隐。秋报既奏闲下词，人天物极浓疫情止或斩或抛微微起凉风借时，遂云秋以物成则报公失弊。四先农奏闲下词吟诵神与方秋同，农翔晨西土高出起春元体，载清潭至四脸壁长迁，回京外尾房祖事建山雷神，子清使诸贤公持代四公神，物色受离降旨，先圣先师奏闲下词。经国立训学众教先三坟照，策五典流篇开凿，礼着陶铸公宣东郊西续春，宋下贤方承载养四典无千。太庙歌词，迎神歌词，物本心教尊神体国双路感，心想四成则关联世序，奔走在庭几言节目裸为臣，家乐载和神奇降旨永言，保之息以繁殖。登歌词，孝息言祖师向敬宗为皇素，是有来雍雍雕梁侠妇，秀云众官得自感奉张一公，以假进士与坠有容身，歌发早景福来从，祖入歌词交秋社庙同，祭本用出四游公举郡奔会，共神有序名卓迎尊，封西始祖幽经祭见会错为，吕享游明德香妃寄属载流，嘉庆客顾洪绪，黄高祖太原府君神事歌词，帝姬发祥赵元兴庆乃人乃，哲客明客令雍宣国图，善留人永开我黄业七百同，沈黄曾祖康王神事歌词。黄条郡茂地系林长风公归，后立崇光福游善基，待以德张延公敬礼永西吴江。黄祖王神事歌词，圣才必达披基增就社卫同，福谦兵等构洪峰麦德，亦高道富神见孔昭王游客茂。皇考太祖五元皇帝神事歌词，生人明哲至道前夫皇以太，祖要明天取简商龙座，眼宅随驱有命祭及旦开灵福引福九歌词交秋社庙同，神道正直四世有容素拥备，李庄敬在宫修凡以具殿内，江中将降为永寿福无穷。宋神歌词，想李巨力士臣助刘勉素簪，因经奏中玉祖撤进，孝敬穷严节人之分哀乐伴，将景福平幽赞。元会皇帝出入殿庭奏皇下辞交秋社庙同，
身灾黄杜翠以天疑思必枕。必是道仙持八屯勿庸。七翠云披退阳镜衣不举行。龟沟城栅转华盖徐以与其。赵耀祖陆离居高念下楚安。思维赵陵有度纪律无亏。皇太子出入奏四下祠。为西帝载事故王有体干见。本是曰孟侯持道美汉。请门称周德兴继广道业为。忧父宝思导贤才与游于玉。发享伦亭周黄姬方俊七唱。恒修。诗句歌词八首。凡属社教理之始五味相资。火为祭平心何得在干止劳。修祭成中十四以思而欲扬。肾归。养生必尽礼时朝时何岁复。树勿饶眉祭祭顶炫吊特。以夫蜡家熏消威仪及吉帽。皇朝。庸人尽修乐又作穿前之快。云飞祭甘酸有一分芍药精。敦玉斗胜交错玉骨祭深安。以乐。玉石为后善必真方孤寂节。众聚心事能安体又调神经。包治海共成用之有节得无。引。家修入愧油化密沃土明姿。地台石阳华之荣凋零立顶。祖芬芳斗边一通幽至远车。书一。道高物备时多方山夫济善。水患梁环仆在位传业张家。边折祖烂成行恩风下祭道。化光。礼以安国人为证据务必成。庸劳慎居福金福顺时令怀。深息息皆得幸于滋宴喜流。嘉庆。黄道四达礼乐成林朝日举。表示平甘方济玉许以清扬。修玉之正性情龙我地载用。明明。上受歌词。俗以一时又梁朝玉博会一。长积同北辰九寿共南。山长离远古富乐未央。宴群臣登歌词。皇明玉立人生海现载则良。陈氏陈高燕于于清氏。昂昂侯殿车骑玉月一英聪。倩乐正展玄思公事殿三。一称李九兵为船员顶灵碑。方湖在面路名陈屈家。鱼入见匡匪相挥筹交变影。何宝德恩风长善。文无歌词。天眷有属厚德为明君临万。与昭氏百灵卓以江汉。树之风生庆的必归穷天街。至六荣养硕八满请立烟云。采表机和礼乐便礼阴阳宫。有五见得以歌章。两仪同大日月光。五五歌词。为黄玉宇为帝臣干五才病。用七德兼宣平报遗险。枕逆旧凡九玉载安照数思。赖积德之后补天之大生龙。有节化坛无外骨中继奋干。七幽成功高德重正密化纯。洪修永波久而迷心。大赦登歌词。道密金科照时意欲调名忧。闲想李洽选得设宜沉鸾。其玉云动宝带眼天行金车。枕三伐思求是五正名求响。高。殿华中正广庭屋号传喜美。其位者前明依让皆时节身。将晋朝应付之官体定杯水。赌心平风孤寂来去凡致富。从。
恒心看礼乐甚喜欲和亲。凯乐歌词三首。树地德，余目我后瑞哲清明因天之命载育群生开元创立，麦德垂身朝宗万语之事百，灵幻呼黄道招灾地则会正，滂流人风四塞淮海卫滨江，湖北德运筹必胜着真思客，八荒雾卷四表云千雄图胜，略迈后光前环区以太辅佐，方言长歌凯乐天子万年，树诸君用命，地德远谈天为鸿不公高云，天生龙勺护为笔，海鱼未从王渡黄鹤思怒源，荣其路环环猛将啾啾阴魔，功如辽发战四摧枯九资图，叹客比腰不澄清两月气静，三吴今你以遗风将载辟班，马萧萧归今意义云台表笑，思勋既继业并山河道故今时，树天下太平，版权宣德丹普姚勋史实矣，武中乃以文家乐圣主，大灾为君出师命将阔定众，分书诡计并干戈事及洪峰，设教正成人立礼乐欲新衣，常载积风云自美嘉祥元吉，煌煌圣正木木神游牢龙鱼，夏度月激流日月比耀天地，同修永清四海长地九州，皇后房内歌词，至顺垂典镇内洪峰母一万，国训范六公求贤其化，敬善宣公家邦载续道业思荣，大业元年阳帝又诏修高庙，乐曰古先哲王经国臣，物莫不因人心而治理则天，民而作乐习汉室诸庙别所，乐亦不同至于光武之后实力，共唐之至为文臣运出营庙，请太祖一世独为别公自资之，后兵车交真制作规模日部，侠给福为高祖文皇帝公谋，造物道祭生灵想见遗书乐，五须别经若月祭时想寄语，诸祖共停滞于武功独于一，是交为礼义为何人情其祥意，以文有司为及臣奏帝又矣，礼乐之事总副秘书兼柳固，言少府副兼何愁著作郎朱葛隐，秘书郎元庆龙等增多开皇乐器大义乐元交妙乐玄并令新至顾炎等后清帝赴南隅，改作其意境请诸郊庙歌词，亦并依旧制为新造高祖庙，歌九首经王又遣秘书沈学是定殿前乐宫歌十四首中，大业是美举用燕帝又赵伯仿之，中律歌管者皆追之时有曹，势力裴文通唐罗汉长宝经等虽知操弄雅正莫纷然总，傅太常祥令山定一修一百四曲其五曲在宫调中也一，屈应调大吕也二十五曲，商调太促也一十四曲角调，姑喜也一十三曲变真调蕊，兵也八曲真调林中也二十五曲，与调男女也一十三曲变宫调应中也七曲，大地义诗为本参以古调见玉波之弦歌备之金石人属容车不黄，堪正礼乐之事尽无成功焉，
自汉至梁城乐攻其大数部，相于越及周并随并城，各得其乐攻多为边户至六。年帝乃大阔为周成乐，人子弟悉配太常并于关中，为防治之其数亦多钱代故。言等又奏先都宫内四时祭享，还用太庙之乐歌宫论得别，至其慈妻庙同院乐依旧是。又造享宴殿庭宫弦乐器部。臣撰句大抵痛前而余四余个，加二建古三案又设十二伯，伯别中庆二驾各一城位为调和三十六驾至于音律节奏，皆依雅曲意在演令凡会字。梁武帝之时也开皇时废部用，至是又复燕高祖时公玄乐器唯有一部殿庭享宴用之，平城所又有二部宗庙郊丘分用之，致使并于乐府藏而不用，更造三部五郊二十架宫，一百四十三人庙庭二十架宫，一百五十人享宴二十架宫，一百七人五郎各二等并一百三十二人，故言又增房内乐一其中庆。奏议曰：房内乐者主为王后弦歌讽颂而是君子故，以房事为名宴礼享饮酒礼一曲而用也，故云用之乡人焉用之邦国焉文王之风游，近及远乡乐以感人须存雅，正既不涉中古亦无似玄和，以取正于妇道也。庆师直云宴乐之中庆正玄曰：宴乐房内乐也，所谓因生经时备以以此而论房内之乐，非独弦歌必有中庆也。内载直云正后福位照其礼乐之一正玄云见彻之礼与乐相应，见彻之言虽失祭祀其入出宾客礼亦一同，请以歌中歌庆各设二具土阁丝竹并赋之并笙歌下管总名房内之乐女奴一席朝宴用之，至曰可于是。内宫弦二十具其帛中十二皆以大庆冲去见古，于是并与殿庭同皇太子宣玄去南面设三伯，终于陈丑申三见古亦如之，边中三句边庆三句共三伯，终为九句其登歌简者二人转距今三伯山乐器应七者诸七之其二五用六亿其雅乐鼓吹多依开皇之故，雅乐和二十器精列之如左今之属二一曰伯中美中玄一传句各应律吕之音集帝所命灵轮柱十二中和五音者也，二曰边中小中也各应律吕大小以次边而玄之，上下皆八和十六中玄于一撰句十之属一曰庆用欲若十为之玄如编中之法，司之属四一曰秦神农至为五弦周文王加二弦为七者也，二曰色二十七弦伏羲所作者也，三曰著十二弦四曰真十三弦所谓琴声蒙恬所作者也，竹之属三一曰萧十六管长二尺顺所造者也，二曰持长尺四寸八孔苏公所作者也，三曰敌凡十二孔汉
武帝时丘仲所作者也经房。备五阴有七孔以应七身中。之敌长二尺八寸四分四厘。有其其余亦上下相次以为长短。袍之属二一曰身，二曰鱼柄。女娲之所作也身列管石。九于袍内施黄而吹之于大。三十六冠。土之属亦曰熏，六孔抱星宫之所作者也。革之属五一曰见骨下后世。加四足谓之足骨因人柱。冠之谓之引骨周人玄之位。之玄骨近代相承直而冠之。谓之见骨盖因所作也又七。降于其上不知何代所加祸。曰也取其身阳而远闻祸曰。古今也月望勾见极。大古于雷门以压无尽时宜。于健康有双月谷而非入云。或曰皆非也失云阵阵于非谷。晏晏最言归。古之君子悲周道之衰宋身。知辍世谷以存其风流。谓之孰是灵谷灵桃并入面。雷谷雷桃六面露谷。露桃四面谷以伏及桃冠其。中而手摇之又有结骨不知谁所造也。木之属二一曰柱如筒方耳。尺八寸中有锥柄连底。动之令左右及以结乐二曰。羽如伏背有二十七租羽。以竹长尺横立之以直乐焉。篆具所以玄中庆横曰篆室。以灵属直曰巨室以裸。及与属篆加木板于上谓之。夜因人刻其上为重崖以挂。玄。周人增为柱代之以壁垂五。采羽于其下数于篆具之角。近代又加金箔山于篆上垂。流苏以和采羽五代相应同。用。之使开皇初定令至七部乐一曰国祭二曰清商祭三曰高祭四曰天竺祭五曰安国祭六曰资祭七曰文康祭又杂有书乐福南康国百祭突厥新罗窝国等祭其后牛红请存丙夺金福等四五与新祭并成音称。四五按汉魏以来。并施于燕享丙午汉八于五。也至章帝造丙午词云。关东有贤女为名代汉屈云。明明为皇帝夺五父。玄代为词云正夺明经成功。随父云丙夺五亭八阴丙。陈氏也服武者沈曰宋志云吾武无人思进化其词本云白服鸠氏也金武者公莫武也服涛云相庄因武遇见高祖相伯于长袖以汉其风未尽传唯武焉简词虽非正乐一前待旧生故梁武报沈曰云丙夺金府谷之遗风扬红云此五本二八人还玄即真为八义后因而不改人王僧前议论其是平城所得者由冲八义于玄内继二五后作之为诗思大简四五由来其实已久请并在宴会与杂技同设于西梁前奏之地曰其声音节奏即五夕仪依旧为五人部须捉丙符等及大业中阳地乃定清月西梁姿天竺康国疏勒安国高礼仪为
九部乐器工一创造继承大备于兹矣。清乐起始及清商三条事也，并汉来旧区乐器行制并歌章古词与魏三祖所作者皆备于史籍属晋朝迁播宜节切据其音分散服永固。平章是始于凉州得知宋武平关中因而入南部复存于内帝及平城后之高祖听之善其节奏曰此华夏正声也其因永嘉流于江外我受天明命金复会同虽赏竹石迁而古志犹在可以此为本为更损益去其哀怨考而补知以新定律屡更造乐器其歌曲有扬伴舞曲有明君并弃其乐器有钟磬琴瑟及琴琵琶箜篌助贞节鼓笙笛箫池埙等十五种为一部工二十五人西凉者起服饰至末吕光举渠蒙逊等具有凉州便滋生为之号为秦汉继位太武继平和西德之位之西梁乐至魏州之继遂魏之国继金曲向琵琶树头空侯之徒并出自西域飞华夏旧气扬则新生神白马之类生于胡戎胡戎歌飞汉为宜屈故其乐器声调西语书使不同其歌曲有永世乐解屈有万世风舞曲有余田佛屈其乐器有钟磬旦真走针握箜篌竖箜篌琵琶五弦笙箫大臂力长笛小臂力横笛腰鼓鼓单鼓铜拔贝等十九种为一部工二十七人资者起自吕光灭资应得其生吕氏王其乐分散后为平中原复之其身后多变异至隋有西国资朝资土资等凡三部开皇中其气大盛于驴干时有曹妙达王长通李氏恒郭金乐安敬贵等皆妙绝弦管新生其变朝改木亦持其音继孤炫公王之间举时真香木上高祖并之位群臣曰文公等皆好心变所奏无复正身此不祥之大业自家行国化成人风物为天下方然公贾家自有风俗已存王善恶莫不戏之乐感人生士资和雅公等对清兵宴饮一奏正声声不正赫可使儿女文野帝虽有此斥而竟不能就燕阳帝不解音律略不关怀后大致宴偏词及引起令乐正白明达造新声创万岁乐藏勾乐七戏相逢乐投壶乐舞席同心计玉女行商神仙留客直专序命斗鸡子斗百草泛舟还旧宫长乐花及十二十等屈演一催藏哀因断绝地月之魔以位姓陈曰多但屈者如人多读书读书多则能撰书但屈多即能造屈此理之然也因与明达云是偏于曹妙达游自封王我今天下大同御贵汝一自修景六年高昌盛明月取地令之音者与管所听之归而一席即刻方先于前奏之胡仪皆惊焉
其歌曲有善善摩尼解曲有婆家儿，舞曲有小天，又有疏勒其乐器有数空喉，琵琶五弦笙笛箫，碧丽毛圆鼓兜弹鼓达腊鼓，腰鼓节鼓鸡楼鼓铜拔背等十五种为一部共二十人。天主者，起自张仲华具有梁周仲四义来共南祭天竹集其乐烟歌曲有沙石江舞曲有天区乐器有凤手空喉琵琶五弦笛铜鼓毛圆鼓兜弹鼓铜拔背等九种为一部共十二人。康国起自周武帝聘北狄为后得其所希容祭音，其声歌曲有极殿农和正武曲有贺兰波比史莫西波的农会波比史前拔的会的等四曲乐器有笛阵鼓加鼓铜拔等四种为一部共七人。疏勒安国高并起自后卫平冯氏及通西域因得其继后建繁会其身矣别于泰勒。疏勒歌曲有抗力死让乐舞曲有远福解曲有曲乐器有数空喉琵琶舞弦笛箫碧丽达腊鼓腰鼓节鼓鸡楼鼓等十种为一部共十二人。安国歌曲有富萨丹十五曲有莫西解曲有居合之乐器有空喉琵琶舞弦笛箫碧丽双臂立正鼓和鼓铜拔等十种为一部共十二人。高歌曲有之七舞曲有歌之七乐器有旦真握空喉数空喉琵琶五弦笛声箫小碧丽桃皮碧丽腰鼓鼓单鼓背等十四种为一部共十八人。礼者本出自晋太尉与亮家亮促其继追思亮因甲为其面直意以武向其容取其事以号之谓之为文康乐每奏九部乐中则成之故以礼为名其行区有单交路舞曲有散花乐器有笛笙箫持铃盘柄腰鼓等七种三弦为一部共二十二人。使五平中有余烂漫排幽珠如山车巨象拔景众刮沙马包驴等奇怪端百有余物名为百戏周时正义有宠于宣帝奏真散乐人并会京师为之盖情脚底之流者也开皇出病放遣之及大业二年突厥染干来朝阳地狱夸之总追四方散乐大吉东都出于芳华院基翠池侧地为宫女官之有设立先来戏于场内须臾跳跃机水满渠熬水人虫鱼变富鱼的又有大鲸鱼喷雾一日疏忽化成长七八丈耸涌而出名曰变又以神戏两柱相去十丈浅二唱女对舞神上相逢切间而过歌舞不辍又为下狱扛顶去车轮石臼大器等各于掌上而跳弄之病二人带干其上有舞忽然疼透而患意之又有神熬覆山患人土火千变万化旷古莫愁染干大害之自是皆于太常教习每岁正月晚国来潮流至十五日于端门外
建国门内绵亘八里列为戏场，百官起蓬加禄从昏达旦，以纵观之智慧而霸济人皆。衣锦绣增彩其歌舞者多为妇人服名配饰以花耳者戴三万人出客京兆河南至此衣服而两金增锦为之中虚。三年驾幸于林突厥起明朝，于行宫帝右设以示之六年，诸夷大放戊突厥起明以下，皆国主亲来朝贺，乃于天津，皆圣臣百戏自海内凡有其既无不总翠重齿器完盛世衣服，皆用珠翠金银锦记指绣旗，银费聚亿万关西以安德王熊总之东都以王兰总之金十袍阁之身文数十里外旦贤提宴馆以上一万八千人大列聚火光烛天地百戏之盛阵古无比自是每年以为常焉故使天子有事于太庙备法驾臣与宝已入于次礼升车而鼓吹并作开皇十七年诏曰袭武帝乐三王书礼皆随事而有损益殷勤而历节文养为祭享宗庙瞻景如在往极之感情深滋日而礼深入鼓吹发音还入宫门今时正享思则哀乐同日心事相为情所不安礼时位允以改资往事用红礼教字今以后享庙日不须设鼓吹殿庭勿设乐悬在庙内及诸祭并依旧其王宫以下祭司庙日不得作音乐至大业中阳帝至宴享设鼓吹一梁为十二案案别有对于争夺君乐鼓吹等一部案下皆雄霸出报腾以成之以向百之五其大驾鼓吹并诸七大驾鼓吹小鼓加金卓与宝鼓脑鼓结鼓皆五彩重盖其与宝鼓人事一语宝长鸣中鸣大小横吹五彩一帆飞掌交五彩角大角翻亦如之大鼓长鸣大横吹结鼓及横吹后笛削臂力加陶皮臂力等工人服皆非的巨文为袍裤及帽金针鼓其针鼓皆加八角子散小鼓中鸣小横吹及横吹后笛削臂力加陶皮臂力等工人服并青的巨文袍裤及帽与宝鼓挠及歌箫加工人服并五遍珠钩衣格带大脚工人平金则非山白布大口裤其鼓吹都帅服与大脚痛以下准都帅服役如之鼓一曲十二遍与金针同业仅用一曲俱进次奏大鼓大鼓一十五曲攻大驾一十二曲攻皇太子一十曲攻王公等小鼓九曲攻大驾三曲攻皇太子及王公等长鸣瑟角一百二十句攻大驾三十六句攻皇太子十八句攻王公等四名瑟角一百二十句攻大驾十二句攻皇太子一十句攻王公等大角第一曲起捉马第二曲备马第三曲骑马第四曲行第五曲入阵第六曲收军第七曲下迎接以三通为一曲其词并本之先卑
脑骨十二曲弓，大驾六曲弓，皇太子三曲弓，王弓等齐，乐器有鼓并歌箫家，大横吹二十九曲弓，大驾九曲弓，皇太子七曲弓，王弓，其乐器有角节鼓、笛箫、碧丽加桃皮碧丽，小横吹十二曲弓，大驾夜景，则十二曲俱用其乐器有角笛箫、碧丽加桃皮碧丽。